속담은 오랜 시간 동안 전해 내려온 지혜와 교훈이 담긴 짧은 문장들입니다. 가재는 게 편이라. 비슷한 처지나 입장에 있는 사람들이 서로 감싸고 편을 든다는 뜻입니다. 가는 말이 고와야 오는 말이 곱다. 상대에게 좋은 말을 해야 상대도 나에게 좋은 말을 한다는 의미입니다. 가는 날이 장날이다. 어떤 일을 하려고 했는데 마침 다른 일이 겹쳐 계획에 차질이 생기는 경우에 쓰입니다. 가지 많은 나무에 바람 잘 날 없다. 자식이 많은 부모는 항상 걱정이 끊이지 않는다는 뜻입니다. 간에 붙었다, 슬개에 붙었다 한다. 자신의 이익에 따라 이쪽 저쪽 편을 바꾸는 사람을 비유하는 말입니다. 갈수록 태산이다. 어려운 상황이 계속되거나 점점 더 어려워지는 경우를 말합니다. 값싼 것이 비지떡. 값이 싼 물건은 그만큼 질이 떨어진다는 의미입니다. 개구리 올챙이 적 생각 못한다. 자기가 어려웠던 데를 잊고 남을 업신여기는 사람을 비유하는 속담입니다. 개천에서 용난다. 어려운 환경에서 자라난 사람이 크게 성공하는 경우를 말합니다. 고생 끝엔 악이 온다. 힘든 일을 겪은 후에 좋은 일이 찾아온다는 뜻입니다. 고양이에게 생선을 맡긴 격. 믿을 수 없는 사람에게 중요한 일을 맡기는 상황을 비유하는 말입니다. 공든 탑이 무너지랴. 열심히 한 일은 반드시 좋은 결과를 얻는다는 의미입니다. 구슬이 서 말이라도 꿰어야 보배. 아무리 좋은 것이라도 잘 정리하고 활용해야 가치가 있다는 뜻입니다. 굿이나 보고 떡이나 먹으라. 남의 일에 참견하지 말고 구경이나 하라는 의미입니다. 금강산도 식후경. 아무리 중요한 일이라도 먹고 나서 해야 한다는 의미입니다. 기르던 개에게 다리를 물렸다. 믿고 의지했던 사람에게 배신을 당했을 때 쓰는 말입니다. 뻥 대신 박. 원하는 것을 얻지 못할 때 비슷한 것으로 대신하는 상황을 비유하는 말입니다. 나무를 보지 말고 숲을 보라. 작은 부분에 집착하지 말고 전체를 보라는 뜻입니다. 낱말은 새가 듣고 반말은 쥐가 듣는다. 남에게 들리지 않게 비밀스럽게 말해도 결국은 누군가가 듣게 된다는 뜻입니다. 내 코가 석 자. 자신이 어려운 처지에 있어 남을 도울 여유가 없을 때 쓰는 말입니다. 누워서 떡 먹기. 매우 쉬운 일을 비유하는 말입니다. 다 된 밥에 재뿌리기. 거의 다 된 일을 망쳐버리는 경우를 비유하는 말입니다. 달면 삼키고 쓰면 뱉는다. 자기에게 유리할 때만 이용하고 불리하면 버리는 경우를 비유하는 말입니다. 도둑이 채 발절인다. 잘못을 저지른 사람이 스스로 두려워하고 불안해하는 상황을 말합니다. 돌다리도 두들겨보고 건너라. 확실한 일이라도 다시 한번 확인하라는 의미입니다. 등잔 밑이 어둡다. 가까이 있는 것이 오히려 알아차리기 어렵다는 뜻입니다. 똥 묻은 개가 겨 묻은 개나무란다. 자기 잘못은 생각하지 않고 남의 잘못을 비난하는 사람을 비유하는 말입니다. 마른 하늘에 날벼락.
예상치 못한 큰일이 갑자기 닥쳤을 때 쓰는 말입니다. 모르면 약이요, 아는 게 병이다. 어떤 사실을 모르는 것이 오히려 마음이 편할 때 쓰는 말입니다. 뭐로 가도 서울만 가면 된다. 방법은 다르더라도 목표만 이루면 된다는 뜻입니다. 믿는 도끼에 발등 찍힌다. 믿었던 사람에게 배신당했을 때 쓰는 말입니다. 바늘 도둑이 소 도둑 된다. 작은 나쁜 행동이 결국 큰 나쁜 행동으로 이어질 수 있다는 뜻입니다. 바람 앞에 등불. 위태롭고 불안정한 상황을 비유하는 말입니다. 백지장도 맞들면 낫다. 아무리 쉬운 일이라도 협력하면 더 잘할 수 있다는 뜻입니다. 벼는 익을수록 고개를 숙인다. 참된 인격을 가진 사람일수록 겸손하다는 뜻입니다. 병 주고 약 준다. 남에게 피해를 준 후에 도와주는 척하는 경우를 말합니다. 보기 좋은 덕이 먹기도 좋다. 겉모양이 좋은 것이 실제로도 좋다는 뜻입니다. 부부 싸움은 칼로 물베기. 부부 싸움은 쉽게 풀리기 때문에 크게 걱정할 일이 없다는 뜻입니다. 빈수레가 요란하다. 실속이 없는 사람이 더 떠들어댄다는 의미입니다. 사공이 많으면 배가 산으로 간다. 많은 사람들이 자기 의견만 주장하면 일이 잘못될 수 있다는 뜻입니다. 서당 개삼년의 풍어를 읊는다. 무슨 일이라도 오래 겪으면 자연히 알게 된다는 뜻입니다. 세 살 벌은 여든까지 간다. 어릴 때부터 길들인 습관은 평생 고치기 어렵다는 뜻입니다. 소 잃고 외양간 고친다. 일이 잘못된 후에 뒤늦게 대책을 세우는 경우를 비유하는 말입니다. 수박껏 핥기. 겉만 보고 내용을 제대로 이해하지 못하는 경우를 말합니다. 숭어가 뛰니까 망둥이도 뛴다. 남이 하는 것을 무조건 따라 하는 경우를 비유하는 말입니다. 시작이 반이다. 어떤 일을 시작하는 것이 가장 어렵지만 그만큼 중요한 단계라는 의미입니다. 아니 땐 굴뚝에 연기 날까? 어떤 소문이 떠돌 때는 그만한 이유가 있다는 뜻입니다. 우물 안개구리. 좁은 세계에 갇혀 큰 세상을 알지 못하는 사람을 비유하는 말입니다. 원숭이도 나무에서 떨어진다. 아무리 능숙한 사람이라도 실수할 때가 있다는 뜻입니다. 작은 고추가 더 맵다. 겉보기에는 작고 약해 보여도 실제로는 강한 경우를 비유하는 말입니다.
발걸음부터 한 줄 밥에 배부르랴. 이왕이면 다홍치 마. 눈도 보고 뽕도 따고 아부 사자면 호르비가 알지 않을 때 굴뚝에 연기가 나랴. 보기에 좋은 떡이 먹기도 좋지 달다고 삼키고 쓰다고 뱉냐. 저가 말뚝에 절하는 놈이 개구리 올챙이 생각을 못해 탄에 붙고 쓰게 붙고 세살 버릇 여든이 간다. 꽃잎 딸기라고 나를 만났냐. 닭 잡아먹고 오리발이냐. 지렁이도 밟으면 꿈칠한단다. 등잔 밑이 어두웠구나. 집신도 자기 있다. 제 눈에 안겨 작은 꽃추가 맺다더니 빛 좋은 개 살구. 어른 말을 잘 들으면 자다가도 떡이 생긴다. 어른들이 하신 말씀 살아보니 진리로구나. 날자 배 떨어지니 아님 밤중에 홍두깨 가는 날마다 장날이니 개밥에 조토리니 믿는 두께 발등을 지키니 한길 사람 속을 알 수가 없네. 소문한 잔치에 먹을 것이 없고 빈수레가 요란해. 아니 낀 구슬은 서말인데 핑계 없는 무덤이 없네. 뭐로 가도 서울로 가니 감나라 배나라 하지를 마소. 넘어가보자. 쥐구멍에도 볕들난 있다. 원숭이도 나무에서 떨어진단다. 열 번 백 번 찍어나 보자. 사공이 입 아는 매는 산으로 간다. 소기의 경을 따 서울간에 아윤이 죽지. 진리로구나. 인생은 속담 밭대로구나. 유튜브에서 강웅남으로 검색한 후 제 사진을 클릭하면 재생 목록에는 성경과 강남 노래방 영상들이 저장되어 있습니다. 재생 목록에서 시청하여 주세요. 구독 부탁합니다.